ހާރު ކެއުމަކީ ފަތިސް ނަމާދު ވަގުތުގެ ކުރިން ނޫނީ ރޭގަޑުގެ އެންމެ ފަހު ވަގުތުގަ ރޯދަވެރިޔާ އޭނަ ރޯދައަށް ހުރުމަށްޓަކާ ކާ ކާނާއެއް ގޮތުގަ ޝަރުޢުގަ ކަނޑައަޅާފަ ވަނީ. އެހެން އެ ވަގުތުގަ އެ ކާނާ ކާބޮއެގެން މެނުވީ ރިވާޔަތްތަކުގަ ބަޔާން ވެގެންވީ އެ ސަވާބާ ދަރުމަޔަށް ވާސިލެއް ނުވެވޭނެ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، ތިޔަބައިމީހުން ހާރު ކެއުން ހުއްޓޭ. ފަހެ ހަމަ ކަށަވަރުން ހާރު ކެއުމުގަ ބަރަކާތްވޭ. އަލްޢައްލާމާ ޝައިޚް ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ހާރު ކެއުމުގަ ބަރަކާތްވުން އޭގެ މުރާދަކީ، އެއީ ޝަރުޢީ ބަރަކާތެއް އޭގައިވޭ. އެގޮތުން އެ ޝަރުޢީ ބަރަކާތާ އެކުގަ ހަށިގަނޑަށް ލިބޭ އެހެން ބަރަކާތެއްވެސް އޭގައިވޭ. ޝަރުޢީ ބަރަކާތްތަކުގެ ތެރޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަށް ކިޔަމަންވުމާއި، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް މި ކަމުގަ އިޤްތިދާވުން ހިމެނޭ. ހަށިގަޑަށް ލިބޭ ފާއިދާތަކުގެ ތެރޭގަ ނޫނީ ބަރަކާތުގެ ތެރޭގަ ހަށިގަޑަށް ކާނާ ލިބިގެން ދިއުމާ، ރޯދައަށް ހުންނަ ހިނދުގަ ހަށިގަޑަށް އާރާ ބާރު ލިބި، ރޯދަވެރިޔާގެ ރޯދަ ފުރިހަމަ ގޮތުގަ އަދާކުރުމުގެ ގާބިލުކަން ލިބިގެން ދިއުމޭ. އަހަރުމެންގެ މަޝާއިޚުންގެ ތެރޭގަ ހިމެނޭ ދޮކްތޯރު ޝޭޚް ޢަރަފާތް ޙަފިޡަހުﷲ ވިދާޅުވަނީ، ހާރު ކެއުމުގަ ވޭ ގިނަ ނުކުތާތަކެއް. ފުރަތަމައީ، އެއީ ސުންނަތުގަ ބަރަކާތް ލިބިގެންވާ ކަމެއްގޮތުގަ ކަނޑައެޅިފައިވޭ. ދެވަނައީ، ހާރު ކެއުމުގަ އަހުލު ކިތާބީންނާ ޚިލާފުވުން ހިމެނޭ. ތިނެއް، ހާރު ކެއުމަކީ ރޯދަވެރިޔާޔަށް އޭނާގެ ރޯދަޔަށް ވާގިވެރިވެދޭނެ ކަމެއްކަމުގައިވޭ. ހަތަރެއް، ހާރު ކެއުމަކީ ފަތިސް ނަމާދުގެ ޖަމާޢަތް ހޯދާގަނެވޭނެ ސަބަބެއްކަމުގަ ލެވިފައިވޭ. ފަހެއް، ހާރު ކެއުމަކީ ރޭގަނޑުގެ ފަހުބައިގަ ދުޢާ ކުރުމަށް ލިބޭނެ ފުރުޞަތެއް ގޮތުގައިވޭ. އެންމެހާ އަޚުން، މި ސަވާބާއި ދަރުމަ ޙާޞިލު ކުރެވޭނީ ދެންމެ ބަޔާންވެދިޔަ ގޮތަށް ހާރު ކެއުން ލަސްކޮށްގެން.